పెంచు బాబు మందు రేటు ఎంత పెంచినా మేము తుంచలేము బాబు. అప్సరసను ముందు పెట్టి వద్దంటావా, ఆరోగ్యం చెడుతని ఆగమంటావా? డిస్టెన్స్ అని దూరం పెట్టినా మ్యాగ్నెట్ లాంటి మందు మర్చిపోతామా? ఈరోజు కాకపోతే రేపు వస్తుంది, ఆశతోనే బ్రతికాము ఇన్నాళ్ళుగా. పెంచు బాబు మందు రేటు ఎంత పెంచినా మేము తుంచలేము బాబు. అన్నం పెట్టి ఆదుకున్న దాత ఇప్పుడు మందు కొట్టు కాడ చూసి మండిపడుతున్నాడు. అపాత్ర దానం అంటూ అందరూ నన్ను తిట్టిపోస్తున్నారు చూడరా బాబు. పెంచు బాబు మందు రేటు ఎంత పెంచినా మేము తుంచలేము బాబు. మందు ఉందని తెలిసినాక మా వల్ల కాదండి, నిజం చెప్తున్నా. మందు మాను అందరంటారు, అది అందకుండా చెయ్యండి కోటి దండాలు. పెంచు బాబు మందు రేటు ఎంత పెంచినా మేము తుంచలేము బాబు. అప్సరసను ముందు పెట్టి వద్దంటామా, ఆరోగ్యం చెడుతని ఆగమంటావా?